ยาบาลมหาราชนครเชียงใหม่ แล้วก็ปิ๊กมาเถิงบ้านเฮานี่ประมาณ 6 โมงเกิ่ง ตะวานี่ฝนตกตลอดตาง ตลอดตาง ก็ฝนตกฝนซึง น้ำแม่มาวก็จะออกตลิ่ง ตะวานี่นะ จะออกตลิ่ง ขัวเนี่ย น้ำแม่มาวแม่ใจ๋ก็จะออกตลิ่ง ก็ถ้าน้ำท่วมน้ำหลาก ปี้น้องศรัทธาอยู่ใก้แม่น้ำลำธาร ก็แจ้งหื้อตางหน่วยงานต่างๆ ตางป้อหลวงบ้าน ป้อกำนัน หรือองค์การบริหารส่วนตำบลจ้วยกั๋น ดูแลท้องถิ่น ดูแลปี้น้องประชาชนร่วมกั๋น ทุกชนทุกหมู่เหล่า วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็จะได้นำสาระธรรมธรรมะนำมาฝาก หื้อเป๋นข้อคิดสะกิดเตือนใจ๋แก่เราและต้านตังหลาย วันนี้เอาธรรมะเรียกว่า มานกถา มานกถาเรียกว่าก๋านว่าด้วยก๋านถือตั๋ว มานะนี่แปลว่าก๋านถือตนถือตั๋ว มานะทิฏฐิมานะคือก๋านถือตั๋วในตางตี้ผิด ในตางตี้ผิด สัมมาทิฏฐิในก๋านถือตนถือตั๋วในตางตี้ถูกตี้ต้องตี้ควร พระพุทธเจ้าตรัสไว้เป๋นภาษาบาลีในพระไตรปิฎกว่า อุปัคคโก สทาสโต นะ โลเก อัญญตสมัง นะ วิเสสิ นะ วิจโย ตัสสะ โส สันติ อุสสทา แปลว่าผู้ใดวางใจเป็นกลาง มีสติอยู่ทุกเมื่อ ไม่สำคัญตัวเองว่าเสมอเขา เด่นกว่าเขา หรือว่าด้อยกว่าเขา ผู้นั้นย่อมจะไม่มีการฟูขึ้น หรือยุบลง เป็นการเสมอต้นเสมอตัว อันนี้อู้เถิงเรื่องการถือตนถือตั๋ว ตี้พระพุทธเจ้าตรัสว่าผู้ใดวางใจเป็นกลางนะ มีสติอยู่ทุกเมื่อ ไม่สำคัญตัวเองว่าเสมอเขา เด่นกว่าเขา เลิศกว่าเขา หรือด้อยกว่าเขา ผู้นั้นย่อมไม่มีการฟูขึ้นหรือยุบลง เป็นการเสมอต้นเสมอปลาย นะ ญาติโยมท่านสาธุชนทั้งหลาย มานะทิฏฐิ การถือตนถือตั๋วเนี่ย ถือว่าเป็นเรื่องสำคัญ สำคัญว่าเฮานี่มีตนเทียมตนเทียมเปิ้น หรือด้อยกว่าเปิ้น หรือมีหยังเลิศกว่าเปิ้นเนี่ย เพราะฉะนั้นพระพุทธเจ้าสอนว่าหื้อเฮาอยู่แต่ฐานะของตนพอดีพอดี เรียกว่ามีความสันโดษ พอดีอยู่กับการดำเนินชีวิต ยินดีในสิ่งตี้ตนได้ พอใจ๋ในสิ่งตี้ตนมี ยกตั๋วอย่างง่ายๆ ญาติโยม อย่างสรีระร่างกายของคนเฮาตี้เกิดมา ตี้ป้อแม่บุพการีเปิ้นสร้างกำเนิดเกิดเฮามาเนี่ย มีหน้ามีต๋าอย่างอี้ หน้าต๋าอย่างนี้ สูงเต้าอี้ รูปพรรณสัณฐานเป๋นอย่างอี้เนี่ย เฮาก็ปอใจ๋ละ ญาติโยมตี้เกิดมามีจิตยังดังสาบ ตี้ป้อแม่ได้หื้ออย่างทุกสิ่งทุกอย่างเฮามา แต่เฮายังบ่ปอตั๋วเน่อ บางท่านบางคนเนี่ยไปทำศัลยกรรม ศัลยกรรมคือก๋านตกแต่งในร่างก๋ายเนี่ย หื้อหล่อ หื้อสวย หื้องาม เช่นไปทำก๋านผ่าตัด แป๋งจมูก แป๋งฮูดังหื้อโด่ง ต๋ามีจั๊นเดียว แป๋งต๋าสองจั๊น แก้มมันแฟบ ไปกาด ไปปาดเอาหนังตะกร้ามาใส่แก้ม หื้อมันฟอกมันฟู สูมาเต๊อะ หน้าอกมันแฟบ หน้าอกบ่ใหญ่ โดยเฉพาะอย่างยิ่งสุภาพสตรี ก็เสริมแต่งเข้าไป เนี่ย เฮาไปเสริมแต่งตี้เป๋นธรรมชาติตี้เกิดขึ้นมาจากป้อจากแม่ตี้สร้างมาเนี่ย มันผิดธรรมชาติ บางท่านบางคนทุกข์ทรมาน บ่สมความปรารถนา มันแอนตี้ คำว่าแอนตี้ ร่างกายของเฮาเนี่ยมันแอนตี้ มันบ่ยอมรับกับมีดหมอ บ่ยอมรับกับก๋านผ่าตัด ก็ฟกช้ำดำ แล้วก็ผุพังเสียไป ก็มีจ๋ำนวนมาก จ๋ำนวนนัก นี่ต้องระมัดระวัง เปิ้นว่าสภาพร่างกายเฮามีอย่างอี้ก็ดีละนะ ญาติโยม ญาติโยมนะ มี แต่ก่อนเนี่ยมีป้อจายคนนึ่ง ป้อจายคนนึ่ง มันลักษณะบ่งาม ลักษณะบ่งาม หน้าต๋านี่ก็เป๋นคนเขี้ยวซุนนะ เขี้ยวซุน แต่มันผมมันงามเน่อ แต่ไกสมัยก่อนนี่ มิตรชัยบัญชานี่เป๋นพระเอก หน้าต๋าคนนั้นบ่งาม เป๋นเขี้ยวซุน ก็ขอหื้อทรงผม ทรงผมเหมือนมิตรชัยบัญชาก็ปอละ ปอใจ๋แล้วว่า เออ เนี่ย ญาติโยมต้านสาธุชน ความปอใจ๋ ความเสมอต้นเสมอตั๋ว ความยินดีในสิ่งตี้ตนมีเนี่ย เป๋นก๋านตี้บ่เดือดร้อน เป๋นก๋านบ่เดือดร้อนตนเองและคนอื่น เพราะฉะนั้นเฮาอยู่มาในโลกนี้ คือยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี ถือหลักของความสันโดษ สันโดษเนี่ย บ่ใจ้ว่าเฮาจะหนีเข้าแพะเข้าป่าเข้าถ้ำเข้าฮูไป บ่สนใจ๋กับโลกภายนอก บ่สนใจ๋กับสังคม อยู่ร่วมกั๋นเนี่ย เปิ้นว่าเฮาตัดช่องน้อยแต่พอตั๋ว บ่รับฮู้เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้น กำว่าสันโดษนั้น เปิ้นหื้อมีอยู่ หื้อเฮามีอยู่อย่างทุกสิ่งทุกอย่าง แต่บ่หื้อไปติดกับสิ่งตี้มีอยู่ กับสิ่งตี้ได้มา คือยินดีกับสิ่งตี้ตนมีนั่นน่ะ ปอดี ปอดี ถือหลักตางสายก๋าง มัชฌิมาปฏิปทา คือตางปอดี เนี่ย ญาติโยมฝากไว้ อย่างเฮาเกิดมา เฮามีสมบัติพัสถาน มีก๋านกิ๋นก๋านอยู่เพียงเต้าอี้ ก็ปอดีสำหรับชีวิตเฮา ญาติโยม ชีวิตเฮาปอดี บ่เดือดร้อนวุ่นวาย บ่เดือดร้อนเรื่องนั้นเรื่องนี้ อันนี้ก็ฝากไว้ ญาติโยมต้านสาธุชน ในช่วงนี้ก็เป๋นช่วงเทศกาลงานต่างๆ เทศกาลงานต่างๆ วันนี้ก็จะมีงานปุ้น จะไปสืบจะต๋าตี้วัดห้างต่ำ ตำบลแม่นาวาง อำเภอแม่อาย แล้วก็ตางวัดนี่ก็ยังมีก๋านมาไหว้พระอยู่เน่อ ญาติโยม ไหว้พระ ยังมีก๋านไหว้พระวันเสาร์อยู่ ก็แล้วแต่โอกาสและเวลา แต่ว่าจะปฏิบัติธรรมเป๋นกิจจะลักษณะ ก็คงจะบ่มีหลักมีหลายเต้าตี้ควร วันพรุ่งนี้ วันพรุ่งนี้ซึ่งเป๋นวันตี้วัดโสภณารามห้วยงูใน บ้านของคุณกนกพิชชัยนา คือเป๋นผู้อุปถัมภ์พระพุทธศาสนา อุปถัมภ์วัดโสภณารามห้วยงูใน เปิ้นจะทำพิธีก๋างสัพพทน แป๋งสัพพทน ติดสัพพทน รอบสี่มุมสี่แจ่งเจดีย์ สี่มุมสี่แจ่งเจดีย์ ทีแรกนั้นเปิ้นก็ ตางเจ้าภาพใหญ่ พร้อมด้วยคลื่นสีขาวจากเจียงใหม่ จากทุกสารทิศจะมาร่วมกั๋นยกยอดฉัตร ยอดฉัตรเจดีย์ ขึ้นบนยอดเจดีย์ แต่ว่าตางเจ้าภาพเปิ้นบ่พร้อม คือก๋านบ่พร้อมนะ คือขาดคนนั้นคนนี้ก็ว่ามันบ่พร้อม อยากจะหื้อมันพร้อมนี่ เปิ้นจะมาแหมกำนะ เจ้าภาพใหญ่จะมาแหมกำ แล้วก็เฮาก็ทำสิ่งตี้มันพร้อมอยู่แล้ว คือสัพพทน สัพพทนคือจ้องหลวงอะ จ้องหลวงตี้เปิ้นมีเสาใหญ่ ประดับประดาด้วยเสา แล้วก็ตางลวดลายสัพพทนนั้นก็เปิ้นบุด้วยสังกะสี บุด้วยทองเหลือง สวยจดงดงามนะ เปิ้นจะตั้งสัพพทนก่อนสี่แจ่งสี่มุม ยังเจดีย์วัดโสภณารามห้วยงูในวันพรุ่งนี้ หลวงพ่อก็จะได้ไปร่วม ไปร่วมในก๋านทำบุญตี้วัดห้วยงูใน พร้อมด้วยคณะคลื่นสีขาว พร้อมด้วยศรัทธาญาติโยม แล้วก็จะแป๋งขนมเส้นไปตวย เป๋นโฮงทานนะ ก็มีโฮงทานต่างๆ หลายโฮงทานเน่อ ญาติโยมก็ไปร่วมด้วยช่วยกั๋น นี่เป๋นจุดนึ่ง ตี้นึ่ง ตี้วัดโสภณารามห้วยงูใน แหมตี้นึ่งนั้นก็ตางห้วยจะนุ ห้วยจะนุเป๋นตี้สำนักสงฆ์ห้วยจะนุ บ้านปะหล่องสวนชา ดาราอั้งปะหล่องสวนชา ก็จะมีก๋านสรงน้ำพระธาตุ ตางเจ้าคณะตำบลม่อนปิ่นก็ว่า นิมนต์หลวงพ่อไปเป๋นประธาน คงจะบ่ได้ไปเป๋นประธานละ จะหื้อพระลูกวัด ลูกศิษย์ไปร่วมกั๋น แล้วก็จะแป๋งขนมเส้นไปฮ่วมเป๋นโฮงทานแหมจุดนึ่ง มีสองจุด วันพรุ่งนี้นะ ญาติโยมนะ ตี้บ้านห้วยจะนุ ปะหล่องสวนชาก็จะไปกั๋น ไปกั๋น แบ่แยกกั๋นไป แล้วก็ปู๊นตี้ชัยปราการ ตี้วัดฉิมพลีวันป่างิ้ว ป่างิ้วนั่นก็มีสรงน้ำ มีสรงน้ำ มีสรงน้ำพระธาตุเช่นเดียวกั๋น ก็คงจะหื้อลูกศิษย์ลูกหาไป นี่ก็แจ้งญาติโยมท่านสาธุชนตังหลาย ช่วงนี้ก็มีกิจก๋านงานหลายตี้หลายตาง ตี้จะร่วมกั๋น มีโอกาสไปก็ไปกั๋นเน่อ ถ้ามีโอกาสบ่ไปก็ได้ บ่เป๋นหยัง ญาติโยมก็แจ้งมา บางท่านบางคนอยู่หลายตี้หลายตาง อยู่ไก๋ โอ้ ไปบ่ได้ บ่มีกู้มีกุ้ม บ่เป๋นหยัง ญาติโยม บ่เป๋นหยัง แผ่ตี้ใจ๋เถิง หรือปอตี้จะฮ่วมกิ๋นฮ่วมตานก็ฝากฝังกั๋นไป แล้วมีโทรศัพท์ก็อนุโมทนาไมค์บอกกั๋นว่า เออ บ่ได้ไปฮ่วมเน่อ ขอสุมาอภัยตวย เพราะว่าติดภารกิจหลายๆ อย่าง ความบ่พร้อมนี่ ความบ่พร้อมนี่จะไปฝืนนะญาติโยม จะไปฝืนทำ ถ้าเฮาบ่พร้อมนี่ฝืนทำ มันบ่ได้บุญเต๋มตี้ ก๋านทำบุญนะอยู่ด้วยเจตนาสามประก๋านนะ บุญจะเกิดขึ้นประกอบด้วยเจตนาสามประก๋าน นึ่ง บุพเจตนา มีความตั้งใจ๋อะ มีความตั้งใจ๋ตี้จะทำ ทำบุญทำตานเนี่ย มีความตั้งใจ๋เป๋นฐานเบื้องต้น ประก๋านตี้สอง มุญจนะเจตนา มีความพร้อมตี้จะหื้อตาน ยกเกณฑ์ถวายตาน ประก๋านตี้สาม อปรปเจตนา ตานแล้วก็มีความรื่นเริงบันเทิงจิตใจ๋ อิ่มเอิบเบิกบาน ก๋านตี้เฮาได้ทำบุญทำตานไป เนี่ย ความตั้งใจ๋ ความพร้อมตี้จะยกกิ๋นยกตาน แล้วก็รื่นเริงบันเทิงในก๋านกิ๋นก๋านตานนะ บุญเกิดขึ้นอย่างแน่นอน นี่ฝากไว้ ถ้าเฮาบ่พร้อมก็บ่เป๋นหยัง ญาติโยม โอกาสหน้า ยังมีอยู่หลายตี้หลายตาง ทำจิตใจ๋หื้อสบาย สบาย สบาย ทำจิตใจ๋หื้อสบาย สบาย มีปัญหา ได้ถามว่า ไปสบาย มาสบาย อยู่บ่ดายตุ๊กข์อะหยังอ้อ เอ๊ะ นี่เป๋นปัญหาเน่อ ตวายหื้อป้อแม่ปี้น้องญาติโยมได้กึ๊ดว่า ไปสบาย มาสบาย อยู่บ่ดายตุ๊กข์ คืออะหยัง เฉลยเน่อ เฉลย คือไม้กำล้อว่ะ ไม้กำล้อ ไปสบาย มาสบาย ต๋อนไปนี่เปิ้นปลดเอางัวใส่ แล้วเอาไม้กำขึ้นไว้บนอันตี้บนล้อก่อน ไว้บนล้อ ถ้าปลดงัวปลดควายออกแล้วก็เอาไม้กำมาใส่ อยู่บ่ดายนี่ตุ๊กข์ ต้องกำอยู่ตลอดเวลา ไปสบายมาสบาย อยู่บ่ดายตุ๊กข์ ก็คือไม้กำล้อ เนี่ย ญาติโยมท่านสาธุชน คือก๋านทำบุญสุนตาน เฮาบ่ปิดกั้นใผ อยู่ใก้อยู่ไก๋ก็ทำบุญสุนตานกั๋นไปได้ ยิ่งสมัยในปัจจุบันเนี่ย ญาติโยม มันมีโทรศัพท์ โทรศัพท์มือถือนี่ยกขึ้นมา ใผเป๋นตั๋วตั้งตั๋วตี๋ ใผเป๋นเนื้อนาบุญ เ ป๋นผู้ประสานบุญ เป๋นผู้ประสานบุญ เปิ้นก็จะมีเบอร์โทรศัพท์ แล้วก็เบอร์ไลน์ เบอร์ธนาคาร ก็โอนเข้ามา โอนเข้ามากำ 100 200 แล้วก็โมทนา เปิ้นก็นำไปกิ๋นไปตาน นี่โมทนาสาธุเน่อญาติโยมต้านสาธุชนตังหลาย ถ้าไปบ่ได้ก็บ่เป๋นหยัง อนุโมทนาตางสายโทรศัพท์ อนุโมทนาซึ่งกั๋นและกั๋น ก็จะเป๋นเหตุนำมาแห่งความพอใจ๋ ความยินดี แก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย มา ณ โอกาสนี้ วันนี้ได้มาปะมาปบเอาเรื่องตี้นำมาฝาก คือทานกถา มานกถา คือก๋านถือตนถือตั๋ว ก๋านถือตนถือตั๋วนี่เป๋นทิฏฐิมานะ กระด้างกระเดื่อง เปิ้นว่ามันจะเป๋นกิเลสตั๋วนึ่งพอกพูนอยู่ในจิตใจ๋เฮา ไปไหน อยู่กับเปิ้นกับหมู่กับจุมบ่ได้ เพราะมีมานะ เป๋นก๋านเทียมเปิ้น เลิศกว่าเปิ้น หรือด้อยกว่าเปิ้นเนี่ย เป๋นก๋านถือตนถือตั๋ว เพราะฉะนั้นคนเฮามนุษย์เกิดมา มีร่างก๋ายชีวิตอินทรีย์เหมือนกั๋นหมด มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ คนเฮาก็แตกต่างกั๋นไปตี้จิตตี้ใจ๋นะ นานาต่างจิตต่างใจ๋ อยู่กั๋นคนละตี้ละตางก็หน้าต๋ามันบ่เหมือนกั๋น แต่จิตใจ๋นี่เฮาสามารถตี้จะฝึกฝนอบรมหื้อจิตใจ๋ถูกต้องต๋ามทานศีลภาวนาได้ อันนี้ก็ฝากไว้เป๋นข้อคิด วันพรุ่งนี้เน่อญาติโยมเน่อ มีงานสองตี้เน่อ มีงานสองตี้ งานตี้นึ่งก็คือตี้วัดโสภณาราม ห้วยงูใน ตางคลื่นสีขาว ตางคณะสงฆ์เปิ้นก็จะไปร่วมกั๋นตี้หั้น บ้านของคุณกนกพิษ ชัยนา ซึ่งมีกิ๋นมีตาน คุณกนกพิษก็ปาข้าวปาอาหารโฮงตานไปร่วม วันพรุ่งนี้ก็เป๋นต๋าตี้วัดห้วยงูใน เปิ้นจะก๋างสัปปะทน แล้วก็ทำบุญ ทำบุญประจ๋ำปี๋ และแหมตี้นึ่งนะคือตี้บ้านปะหล่องห้วยจะนุ สวนชา ติดเลยไปบ้านสวนชาไปหน้อย บ้านห้วยจะนุ นี่หลวงป้อไปเมินละ ไปจ้วยกั๋นพัฒนาตี้หั้น บัดนี้นี่เป๋นสำนักสงฆ์ มีตุ๊เจ้าปะหล่องดาราอ้างอยู่เป๋นประจ๋ำ แล้วเปิ้น หลวงป้อก็ไปจ้วยกั๋นสร้างพระธาตุเจดีย์ ตางต้านพระครูพงษ์ วัดพงคานิมิตร เจ้าคณะตำบล เปิ้นก็ได้เป๋นประธานจัดงานร่วมกั๋น นี่ก็ฝากไว้เป๋นข้อคิดแก่ศรัทธาญาติโยมต้านสาธุชนว่า มีกิจก๋ารงานตี้ไหนก็ไปร่วมด้วยช่วยกั๋น อย่างนี้เป๋นต้น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็ขอสมควรแก่กาลเวลา ก็มีคนโทรศัพท์เข้ามาติ๊งติ๊งต้องต้อง เดี๋ยวก้อยฮับ ถ้าฮับแล้วมันขาดจังหวะ ญาติโยมก่ำลังอู้อยู่ มันขาดจังหวะขาดต๋อนไป มันจะบ่เชื่อมกั๋นปะติดปะต่อ ต้องขออภัยกับต้านผู้โทรศัพท์มา มา ณ โอกาสนี้ ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตาง หมดเวลา เวลาหมดก็ต้องขออำลาพาจาก จากญาติโยมต้านสาธุชนไปก่อน ขอต้านผู้ฟังตังหลายจงประสบสุขโชคดี ประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร